가을 환절기 일교차가 10도 이상 벌어지면서 독감과 코로나, 기관지 질환이 급증하고 있습니다. 기침과 가래로 고생하신다면 주목하세요. 약도라지란 산삼처럼 자연산지에서 자란 야생 도라지로 일반 재배 도라지보다 사포닌 함량이 3배 이상 높습니다. 한국약용작물학회 연구 결과 약도라지 사포닌이 가래 배출을 70% 촉진하는 것으로 밝혀졌습니다. 기관지 외에도 면역력 강화, 뼈 건강 및 빈혈 예방, 염증 및 통증 완화, 혈관 건강, 숙취 해소에도 도움을 줍니다. 약도라지 생것 기준 50g을 물 500ml와 함께 약한 불에 30분간 달여서 하루 3회, 식후 30분에 마십니다. 48시간 내 가래가 묽어지면서 배출이 시작됩니다. 단, 마른 기침에는 기관지를 건조하게 만들 수 있으니 마른 기침이라면 배나 꿀을 드세요. 가래가 있는 습한 기침일 때 약도라지가 효과적입니다. 좋아요는 큰 힘이 됩니다.